হনো উগ্গা মানুষ যদি আরেকজনর গিবত গরে, যেমন এই এলাকার হনো উগ্গা মাইনষে মৌলানা জুনাইদ সাবর গিবত গইল্লো, যিবা গিবত গইজ্জে হবর ইয়ান মৌলানা জুনাইদ সাব ফইজ্জন্ত আইজো ন আইয়ে হানত, ইবার হানত ইবা ন জানে। ইবা এডে আনুবরর দোয়ানর এডে বই বই গইজ্জে দে, ইবা এডে ঘরত। হদ্দে যেতক্ষণ ফইজ্জন্ত যার গিবত গইজ্জে ইবার হানত ন আইয়ে, এতন ফইজ্জন্ত ইয়ান আল্লাহর হক। এতন ইয়ান হার হক? আল্লাহর হক। আল্লাহত্তুন মাফ চাইলে আল্লাহ মাফ গরি দিবো। যদি হবরগান, যিবা গিবত গইজ্জে ইবার হবরগান মৌলভী জুনাইদ সাব ফইজ্জন্ত আইগিয়ই, ইবার হানত আইগিয়ই, হদ্দে ইয়া বন্দার হক অই গিয়ই, বন্দার হক। তইলে গিবতর মইধ্যে আল্লাহর হকও আছে, বন্দার হকও আছে। জেনার মইধ্যে শুধু আল্লাহর হক। এতাল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। 5 নম্বর, গিবতর গুনা জেনার গুনাত্তুন মারাত্মক কা? হদ্দে জেনার গুনা ইয়ানর মইধ্যে গোপনীয়তা রক্ষা গরি গরা যায়। না? হনো উগ্গা মানুষ যদি জেনার গুনা গরে, জেনা গরে, ইবা কি তিন ফতর মাথাত গরে না? নয়। রাস্তাঘাটে ন গরে। জেনার গুনা ইন গরিবার আগে বহুত ডইল্যা প্ল্যান গরি, গোপনীয়তা রক্ষা গরি, সমাজত কেউ ন জানে ফান। জানিলে বদনাম অইবো দে। আতিক্কা ছবি মারি ফেলাইত ফাইল্যে, ভিডিও গরি ফেলাইত ফাইল্যে, ফেসবুকত যাইয়েরে ভাইরাল গরি দিবো, আঁর ইজ্জত নষ্ট অইবো। এতাল্লাই জেনার গুনা গোপনীয়তা রক্ষা গরি গরা যায়, কিন্তু গিবতর গুনা প্রকাশ্য গরে। না? চার দোয়ানত বই, মসজিদত বই, ফইরে ঘাঁডত বই, ঘরত বই, গোপনীয়তা রক্ষা ন গরে। এতাল্লাই প্রকাশ্য গরেদ্দে গিবত ইয়ান মারাত্মক, গোপনীয়ভাবে গরেদ্দে জেনার গুনাত্তুন বারা। 6 নম্বর, জেনার গুনায় জেনা গরইন্যারে নরম বানায়। জেনার গুনায় জেনা গরইন্যারে কি বানায়? নরম বানায়। যেমন, হনো উগ্গা মানুষ জেনা গরি, ইবার দিল্লান ছোঁড়ো অই যাগই, ডরাই যাগই ইবা। হায়রে, কি গরি ফেলাইলাম? শয়তানি ধুকাত ফরি হনো আল্লাহর বন্দায় যদি জেনার গুনাত লিপ্ত অই যাগই, আল্লাহ বেগ্গুনরে হেফাজত গরো। হনো উগ্গা আল্লাহর বন্দা যদি শয়তানি ধুকাত ফরি জেনার গুনাত লিপ্ত অই যাগই, দিল্লান ছোঁড়ো অই যাগই। আঁই এত বড় এক্কান গুনা কেনে গরি ফেলাইলাম? তইলে জেনার গুনায় জেনা গরইন্যারে গুরা বানাই ফেলায়। ইবার দিল্লান ছোঁড়ো অই যাগই। এত্তর গুনা কেনে আঁই গইল্লাম? গিবতর গুনায় গিবত গরইন্যারে অহংকারী বানায়। কিয়া? গিবত গরেদ্দে এডে, আরেকজন হরাফ, আরেকজন এন, আরেকজন এন, এন হদ্দে এডে, এর ভিতরে শব্দ আরেগ্গুয়া নাই? কি? আঁই গম। এইল্যা উগ্গুয়া নাই নে? এই আঁই গম শব্দ ইবাই উগ্গুয়া মানুষর ফুরা জীবন ধ্বংস অইবল্লাই আঁই গম ইয়ানই যথেষ্ট। আর কিছু ন লাগে। আর কিছুর প্রয়োজন নাই। এতল্লা গিবত গরেদ্দে মানুষ ইবা আরেকজন হরাফ, আরেকজনর গিবত গরেদ্দে এডে ভিতরদি উগ্গুয়া শব্দ আছে দে কি? ইতে হরাফ, আঁই গম। হদ্দে গিবতর গুনায় গিবতর গরইন্যারে অহংকারী বানায়, জেনার গুনায় জেনা গরইন্যারে ছোঁড়ো বানায়। কি ইবা জেনা গরিবাত্তুন ডরাই যাগই দে, গুনা গরি দে, ইবা আল্লাহর হাঁছে ছোঁড়ো অই যাগই। আর গিবত গরইন্যা গিবত গরি আরেকজন হরাফ, আরেকজন ছোঁড়ো, ইয়ান হইতো যাই ইবার বড়ত্ব যিয়ান আছে, ইয়ান মানুষর সামনে প্রকাশ পায়। তইলে গিবতে নম্র বানায়, জেনায় কি বানায়? নম্র বানায়, গিবতে অহংকারী বানায়। এতল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। হদ্দে জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক কিয়া? ইয়ানর 7 নম্বর হারন অইয়্যে দে, গিবতর দ্বারায় হাসদ সৃষ্টি অয়। গিবত ইয়ান এন এক্কান গুনা, ইয়ান আরেক্কানরে টানে। গিবতর দ্বারায় হাসদ সৃষ্টি অয়। যেমন, অনর যদি হনিক্যা গিবত গরে, ইয়ান অনর হানত আইস্যে। ওডা, রমজাইন্না এতুন টিঁয়া মাইনষরে দান গরর, হ্যাঁ, অমুকরে ফত্যি বছর 10,000, 15,000 টিঁয়া দস। ইতে কেন গরের চা গই, কেন গরের দে? বউ ইবা তোর বন্নাই গরের দে, তোর গিবত গরের দে। এন হইয়ার, ইবার দিলর মইধ্যে ইয়ান ফুরি দেক্কি। ইন হদি হতা অইল নিয়া। ইতারে আঁই যিয়ান যেত্তে চাই তাঁই দির। তারফরও ইতে আঁর গিবত গরের দে। দিলর মইধ্যে হিংসার আগুন ধরি গিয়ে। সুযোগ ফাইনে যায়। তইলে গিবতর গুনা ইয়ানে আরো এক্কান গুনারে দাওয়াত দিয়ে। কিয়র গুনা ইয়ান? হিংসার গুনা। এই হিংসার গুনা যিয়ান আছে, ইয়ান গিবতর চাই কম নয়। হিংসা যিয়ান আছে ইয়ান গিবতত্তুন বারা হম নয়। কিয়া? গিবতর দ্বারাই ডাইরেক্ট যাগই নি, হিংসার দ্বারাই ফুরিয়েরে যাগই। উগ্গা অইয়ে দে, হদিন, হদুন মানুষর সম্পদ এনে আতত্তু ফেলাই দঅন সাগরত। আর উগ্গা অইয়ে দে, অইনত ফুরি যঅন গই। দুনিয়ানর দ্বারাই সম্পদ যারগই, দুনিয়ানর দ্বারা কি যারগই? সম্পদ যারগই। সম্পদ অইয়ে দে কি? সওয়াব এরি। গিবতর দ্বারাইও সওয়াব যারগই। তবে হেনে সাগরত ফেলাই দিয়ে ফান যারগই দে, আর একজনর আমলনামাত। হাসদর দ্বারাই, হিংসার দ্বারাইও সওয়াব যারগই। কিভাবে যারগই দে? অইন লাগি যারগই দে এরি। হাদিস শরীফত আছে দে, قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام. আল্লার পয়গাম্বরে ফরমার, হদ্দে হাসদত্তুন বাঁচো, হিংসাত্তুন বাঁচো। হিংসা হারে হয়? দুয়া জিনিস, উগ্গুয়ার নাম অইয়ে দে হাসদ, আর উগ্গুয়ার নাম গিবতা, আর উগ্গুয়ার নাম গিবত, আর উগ্গুয়ার নাম তাজাসসুস, আর উগ্গুয়ার নাম বুহতান। এই ফাঁচ্চান ছওয়ান অফরাধ, ইন বলে মুসলমান অলর ইমান আমলল্লাই ক্যান্সার। ইমান আমলল্লাই কি? ক্যান্সার। ফাঁচ্চান ছওয়ান বড় বড় অফরাধ। এই এত্তুন আলোচ্য বিষয় আইস্যে দিয়ে গিবত, হাসদ। হাসদ হারে হয়? আরেকজনর নিয়ামত দেইয়েরে দিলর মইধ্যে জ্বলন সৃষ্টি অন। আরেকজনর নিয়ামত দেইয়েরে দিলর মইধ্যে জ্বলন। এইল্লা এক্কান জ্বলানি সৃষ্টি অন। ইবার নিয়ামত্তিন যাইতই, আঁর এডে আইতো, এইল্লা এক্কান আকাঙ্ক্ষা গরন। অথবা হমাজ আঁর এডে ন আইলেও ইবার গিন ধ্বংস অই যক গই। এত মানুষ ব্যবসাত মাইর হায়, ইতে মাইর ন হায় নে? এত মাইনষর দুঃখর সংবাদ আঁর হানত আইয়ে, ইতে দুঃখর সংবাদ আঁর হানত সব সময় অপেক্ষাত থাহন। ইবারে হয় দে হিংসা, ইবারে হয় দে কি? হিংসা, ইবা হারাম। আর উগ্গুয়া আছে দে গিবতা, ইবা জায়েজ। যেমন আরেকজনর নিয়ামত দেইয়েরে আল্লার হাঁছে দোয়া গরন, ও আল্লাহ, দুনিয়ার সরকারে দিলে হমি যাগই, ফুরাই যাগই। অনত্তু তো দিলে ন ফুরায়। অনে ওই আঁর ভাই ইবারে যেইল্লা নিয়ামত দিয়ন, ইবার গিন ইবাত্তু থক, ফাইল্লে আরো দঅ ইবারে। আঁরে ওইল্লা নিয়ামত দিলে তো ন হমের, ইবারে যেন দিয়ন, আঁরেও দঅন। ইবা গুনা অইবো না? না। ইবা গিবতা, ইবা জায়েজ আছে। ইবা গরিত ফারিবা। আরেকজনর নিয়ামত দেইয়েরে নিজেও আল্লার হাঁছে নিয়ামতল্লাই দোয়া গরন, ইবার ধ্বংস কামনা ন গরি, ইবার উন্নতি কামনা গরন, ইবারে হয় দে গিবতা, ইবা জায়েজ। হাসদ অইবল্লাই হয়তো নিজত্তুন ইবার ধ্বংস কামনা গরা ফরিবো। মানে ইবার ইন ধ্বংস অই যক গই। অথবা ইবার গিন আঁর এডে আই যক গই। ইবারে হয় দে কি? হাসদ। এই হাসদ ইবার দ্বারাই ফোয়ানা লাহরি আগুন ধরাই দিলে যেন আগুনে লাহরি নষ্ট গরি দে, আমলর মইধ্যে হাসদ যদি এর হনকিয়ার দিলত থাহে, আমলর মইধ্যে আগুন ধরি যাগই, আমল বেগ্গিন বরবাদ যাগই। তাইলে রুজা থাইয়েরে যদি হনকিয়ে গিবত গরে, গিবত গরনর দ্বারা রুজার সওয়াব নষ্ট অই যাইবো। গিবতর গুনায় হাসদর গুনারে টানে, এতল্লাই জেনার গুনাত্তুনও বারা গিবতর গুনা যিয়ান আছে ইয়ান মারাত্মক। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال سيدنا رسول الله صلى الله عليه وسلم: للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র রমজান মাসর প্রথম জুমাবার আসরর নামাজর ফরে মাগরিবর আগ মুহূর্তে এক তো জুমাবারে আসরর ফরে মাগরিবর আগ ফইয্যন্ত সময় ইয়ান বেশি গুরুত্বপূর্ণ সময়। তাও আবার রমজান মাস ইফতারর আগ মুহূর্তে। দোয়া কবুল অনর টাইম। আল্লাহ পাক রব্বুল আলামিন আঁর মতো গুনাগার গোলাম সহ অনরা প্রত্যেকরে এলাকার যুব সমাজ অলর উদ্যোগে আয়োজিত আজিয়ার ইফতার মাহফিলর উপলক্ষে কিছু আলোচনা গরিবার ফুনিবার আল্লাহ সুযোগ গরি দিয়ে। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। পবিত্র রমজান মাস ইমানদার, মুমেন, মুসলমান, মাইয়াফুয়া, মরদফুয়া উভয় জনল্লাই নিজর জীবনর গুনা মাফ গরাই, জাহান্নামর লিস্টিত্তুন নাম হাডাই, জন্নতর লিস্টিত নাম তুলি দঅনর মাস রমজান মাস। আঁরা রমজান আইলে মনে গরি দে শুধু ব্যবসা গরন, কিনাহাডা গরন, আনন্দ গরন, ঘুরাঘুরি গরন। রমজানর উদ্দেশ্য ইয়ান ন। রমজানর আসল উদ্দেশ্য অইয়্যে দে জাহান্নামত্তুন বাঁচিয়েরে জন্নতর উপযোগী অন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অভিশাপ দিয়ে, বদদোয়া দিয়ে ওই মানুষ অলরে, যারা রমজানর 30 রোজা ফাই জীবনর গুনাইন মাফ গরাইত ন ফারে, তারাল্লা বুলি ধ্বংস কামনা গইজ্জে দে রসুলে, বদদোয়া দিয়ে দে রসুলে। এতাল্লাই আঁরা রমজান আইলে মনে গরি দে, ইবা নতুন জামা কাপড় কিননর বেচনর মাস। ইবা বিভিন্ন আইটেমর ইফতারি রেডি গরনর মাস। ইবা বিভিন্ন আইটেমর সাহারি হাইবাল্লাই হানা তৈয়ার গরনর মাস। শুধু হঅন, ঘুম যন। অথচ নয়, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, পবিত্র রমজান মাস ইবা আল্লাহর রহমতর অংশীদার বনো, জীবনর গুনা মাফ গরো, জাহান্নামত্তুন বাঁচিয়েরে জন্নতর অন্তর্ভুক্ত, জন্নতর লিস্টিত নিজর নাম্মান তুলাই দে। এ তিন হাম ইবা অইয়্যে দে রমজানর হাম। হাদিস শরীফত ইয়ান হঅদ্দে। أوله رحمة وأوسطه مغفرة وآخره عتق من النار। হয়তো প্রথম 10 দিন অইয়্যে দে ভালোভাবে এবাদত গরি আল্লাহর রহমতর অংশীদার বনো। মাঝর 10 দিনত এবাদতও গরিবেন, আল্লাহর হাছে গুনাও মাফ চাইবেন। শেষর 10 দিনত এবাদতও গরিবেন, গুনাও মাফ চাইবেন, পাশাপাশি নিজরে জাহান্নামত্তুন বাঁচাইবাল্লাই, নাম হাডি দিবাল্লাই আল্লাহর হাছে দোয়া গরিবেন। وآخره عتق من النار। এতল্লা আল্লাহ ফরমাদ্দে, شهر رمضان الذي أنزل فيه القرآن। পবিত্র রমজান মাস, যেই মাসত আল্লায় কোরআন শরীফ নাজল গরিগিয়ে, অবতীর্ণ গরিগিয়ে। হদে এই পবিত্র মাস ইবার মইধ্যে হনো উগ্গা বন্দায় যদি এক্কান নফল এবাদত গরি, হদে রমজান ছাড়া অইন্য মাসত ফরজ এবাদতর যেই সওয়াব, রমজানত এক্কান নফল এবাদতর সেই সওয়াব। রমজানত হনিকিয়ে যদি এক্কান ফরজ এবাদত গরি দে, হাদিস শরীফত আছে, আল্লাহর পয়গম্বরে বয়ান ফরমান, من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه। আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, রমজান মাসত যদি হনিকিয়ে এক্কান ফরজ এবাদত গরিগিয়ন দে অয়, আসরর চাইর রাহাত ফরজ নামাজ হনিকিয়ে আদায় গরিগিয়ন, এক্কান ফরজ এবাদত যদি রমজান মাসত অনে গরিত ফারিগিয়ন দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, كان كمن أدى 70 فريضة فيما سواه. রমজান ছাড়া অইন্য মাসত 70গান ফরজর যেই সওয়াব, রমজানত এক্কান ফরজর এদিগ্গিন সওয়াব। এই ফজিলতময়, বরকতময় মাস ইবাত আঁই এদ্দে অনে এন হনঅ হাজ ন গরিগিয়ুম যেই হাজর দ্বারায় শুধুমাত্র উয়াইশ্যা তাহানিয়া নয়, রুজার হনঅ ফজিলত ন ফাইর, এইল্লা যেন নয়। হদিন আছে দে মুসলমান অলল্লা করণীয়, আর হদিন আছে দে বর্জনীয়। করণীয় যিন আছে ইন ছাড়িত ফাইত্তো নয়, বর্জনীয় যিন আছে ইনর হাঁছও যাইত ফাইত্তো নয়। ইসলামর মইধ্যে বিধান দুই প্রকারর। আল্লারে রাজি গরিবার মাইধ্যম দুইয়ান। এক নম্বর অইয়্যে দে গইত্তো হইয়্যে they in ন ছাড়ন, দুই নম্বর অইয়্যে দে ছাইত্তো হইয়্যে they inner হাঁছও ন যন। হ প্রকার? হদিন আছে দে করণীয়, গরা ফরিবো। আর হদিন আছে দে বর্জনীয়, ছাড়া ফরিবো। রমজান মাসত হদিন আছে দে করণীয়, গরা ফরিবো। আর হদিন আছে দে বর্জনীয়। আঁই করণীয় ইন গইল্লাম, বর্জনীয় যিন আছে ইন ন ছাড়িলাম। রুজা তাইয়েরে যিন আল্লায় মানা গইর্গে ন গরিবল্লাই, আঁই ইন গইল্লাম। তইলে আল্লায় যিন বর্জন গইত্তো হইয়্যে ইন আঁই বর্জন ন গরিয়েরে যুদি দুনিন গরাত তাই, রমজান মাসত নোয়াজও ফরে, কোরআন শরীফও ফরে, মোবাইলত গানও চায়। রমজান মাসত নোয়াজও ফরে, ফোঁইত্তে ভাত হাইতে উডে দিয়ে তাহাজ্জুদও ফরে, আবার জুয়া খেলাও হায়। রমজান মাসত মানুষ অলরে দান সহাওয়াত গরে, ইফতারিও গরায়, তারফরে এবাদতও গরে, মাদক সেবনও গরে, মিছা হতা হয়, গিবত গরে। তইলে আল্লায় যিন গইত্তো হইয়্যে ইনও গরে, যিন ছাইত্তো হইয়্যে ইনও গরে, দুনিয়ান যুদি গরে দে অয়, তইলে মানুষ ইবার রমজান মাসর রুজার সওয়াব নষ্ট। রুজার সওয়াব কি অই যাইবো? হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع. হয়তো বউত মানুষ এন আছে দে, বউত রুজাদার এন আছে দে, রুজায় তারারে উপাস তাহানি ছাড়া, উয়াইশ্যা তাহানি ছাড়া আর কিছু ন দে রুজায়। তার মানে রুজা তাইয়েরে ইতারা রুজার হনঅ সওয়াব ন ফায়। 30 দিনে 30 দিন উপাস তাইক্কে দে। এক্কান সওয়াবও ন অয় রুজার দ্বারায়, হনঅ লাভ ন অয়। হাদিসত আছে দে, রসুলে ফরমাদ্দে, বউত রুজাদার এন আছে। তইলে এবার আঁত্তু বুঝা ফরিবো দে। রমজান মাসত রুজা তাইয়েরে কি হাজ গইল্লে রুজার সওয়াব ভাঁই যাগই, সওয়াব নষ্ট অই যাগই? শুধু উয়াইশ্যা তাহানিয়া নয়, রুজার হনঅ সওয়াব ন ফায়। ইন জানা ন ফরিবো? ইন জানিয়েরে আবার বর্জনও গরা ফরিবো। এক নম্বরত ইন জানাও ফরিবো, দুই নম্বরত ছাড়াও ফরিবো। এতাল্লাই হাদিস শরীফর মইধ্যে আল্লার পয়গম্বরে বয়ান ফরমান, قال رسول الله صلى الله عليه وسلم: كم من صائم ليس له من صيامه إلا الجوع. হয়তো রুজাদারে রুজার দ্বারায় উপাস তাহানি ছাড়া আর কিছু ন ফায়। কিয়া? হদ্দে ইবা রুজা তাই এন হদিন হাজ গরিগিয়ে যে হাজর দ্বারায় রুজার সওয়াব নষ্ট অই গিয়ে। যেমন, হনঅ উগ্গা মানুষে যুদি রুজা তাইয়েরে মিছা হতা হয়, ইন্দি রুজাও তাইক্কে, আবার মিছা হতাও হয়, বরঞ্চ ইবার হতার দ্বারা এন প্রমাণ অদ্দে, ইবা রুজা তাইক্কে দে মাইনষে মিছা হতা ইয়ান বিশ্বাস গরিবল্লাই। কেনে? ব্যবসা গরে দে এডে, অনেক ব্যবসায়ী অল মিথ্যা শপথ গরিয়েরে কাস্টমাররে বিশ্বাস নিয়ে, মিথ্যা শপথ গরে। আবার মিথ্যা শপথ ইয়ানরে প্রমাণস্বরূপ দলিল হিসাবে দেদে কি? রোজা। আবার রমজান মাসর রোজা দে কি মিছা হতা হইয়ুম না? কিনা নাই যেহেতু, ইন 1140 টিঁয়া কিনা। বছর টিঁয়া বেশি ন ফারি, হম লাভ গরি দি ফেলাইদ্দে। আল্লাহর বন্দা অইলে বিশ্বাস গরিবা, রোজা মুখত লই হইদ্দে, হুঁশিয়ার রাগদ্দি। ইবা ইয়ানো হদ্দে মিছা হতা ইয়া। তইলে ইবার মিছা হতান কাস্টমাররে বিশ্বাস নিয়েদ্দে দোহাই দিয়ে দে কিয়র? রোজার। তইলে ইবা রোজা থাইক্কে দে সোয়াবর লাই নয়, কাস্টমারে ইবার মিছা হতারে আঁছা হতা মনে গরিবার লাই। ইবার মিছা হতারে আঁছা হতা মনে গরিবার লাই। রসুলে ফরমাদ্দে, যারা মিছা হতা হয়, ইতারা ইমানদার নয়, ইতারা মুনাফেক। ইতারা কি? মুনাফেক। আরো যদি রোজা থাইয়েরে মিছা হতা হয়, ইবা আরো ডবল ন? এতল্লা রোজা থাইয়েরে যদি হনিক্কা মিছা হতা হয়, রোজার সোয়াব নষ্ট অই যাগই। এতল্লা আঁরা রমজানত রোজা লইয়েরে মিছা হতাত্তুন নিজরে বাঁচাইয়ুম। রোজা লই মিছা হতা হইলে রোজার সোয়াব নষ্ট অই যাগই। ওইস্যাতে হানিয়ান অইবো, রোজার সোয়াব ন ফাইয়ুম। আল্লাহ আঁরা বেগ্গুনরে মিছা হতাত্তুন হেফাজত গরুক, আমিন। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 63 বছর জিন্দেগিত এক শব্দ মিছা হতা আছে না? সাহাবায়ে কেরাম অলে মিছা হতা হইয়ে না? এমনকি আল্লাহর নবীর সাহাবায়ে কেরাম অল এন এক্কান কঠিন পরিস্থিতিত ফরিগিয়ে। এইল্লা এক্কান কঠিন পরিস্থিতি, যেই পরিস্থিতির মইধ্যে মিছা হতা হঅন ছাড়া উফায় নাই। ইসলামর মইধ্যে ইয়ত মিছা হতা হঅনর অনুমতিও আছে। জানর ঠেকাত ফরি গিয়ই, ইয়ত এহন মিছা হতা ন হইলে জান যারগই। এইল্লা বউত সময় নয়? কিরে ও ন মাতে কা? অয় নে নয়? হিজরতর দিন রাতিয়া কাফের অলে ঘোষণা গরি গিয়ে, মুহাম্মদরে যিয়ত ফঅ ইয়ত খুন গর, মারি ফেল, নাউজুবিল্লাহ। আল্লাহর ফক্কত্তুন অর্ডার অইয়ে, আবু বকর সিদ্দিক সহ আঁরার নবী রাতিয়া হিজরত গরের। কাফের অলে আঁরার নবীরে ন চিনে, আবু বকররে চিনে। আবু বকরত্তুন ফুছার লদ্দে, من هذا الرجل؟ ইবা হন? এই মানুষ ইবা হন? এহন আবু বকর সিদ্দিকে কি হইবো? যদি হয় দে ইবা আঁরার নবী, তইলে কাফের অলে তলোয়ার দি আঁরার নবীরে মারি ফেলাইবো। আর যদি হয় দে আঁই ন চিনি, মিছা হতা ন অইবো? আবু বকর সিদ্দিকে আঁরার নবীরে চিনে নে ন চিনে? অবশ্যই চিনে। বাল্যকালর বন্ধু, যৌবনকালর সঙ্গী, মরদফোয়াত সর্বপ্রথম ইমানদার আবু বকর সিদ্দিক নয় নে? হিজরতর সাথী। এহন আবু বকর সিদ্দিকে কি হইবো? কঠিন মুসিবতত ফরিগিয়ে। সইত্য হতা হইলে নবীর জান যারগই, আর মিছা হতা হইলে ইয়ানো নবীয়ে সমর্থন ন গরের, মুসলমানে মিছা হতা ন হয়, দুনুটা হাতি বাজি ন যায়। আবু বকর সিদ্দিক উগ্গা জোয়াব দিয়ো। আল্লাহু আকবার। হযরত আবু বকর সিদ্দিকে কাফেরর প্রশ্নর জোয়াব উত্তর দেদ্দে, হদ্দে, هو رجل يهديني السبيل। ইবা হন হদ্দে না? ইবা এন উগ্গা মানুষ, ইবা এন উগ্গা মানুষ, রজুল। যিবায় আঁরে রাস্তা দেহার। আবু বকর সিদ্দিকে কি হইয়ে? ইবা এন উগ্গা মানুষ, هو رجل, ইবা এন উগ্গা মানুষ, মৌসুফ, يهديني السبيل, যিবায় আঁরে কি দেহার? রাস্তা দেহার। কাফেরে মনে গরি গিয়ে দে, আবু বকর সিদ্দিকে ফথ ন চিনের দে, উগ্গা এনে মানুষ ফথ দেহাইবাল্লা লইয়ে দে। কাফের অলে মনে গরি গিয়ে দে ইয়ান, আর আবু বকর সিদ্দিকে হদ্দে মিছা হতা ন হইতো। কিয়া? ইবায় আঁরে ফথ দেহার মানে দুনিয়ার ফথ নয়, ইবায় আঁরে জন্নতর ফথ দেহার। সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল এইল্যা এক্কান কঠিন পরিস্থিতিত মিছা হতা ন হয়, হতা ঘুরাই হইয়্যে যাতে গরি মিছা হতা ন হয়। এতল্লা আঁরো দৈনন্দিন জীবনে এন ভাবে হতাবাত্তারা হইয়ুম, যাতে গরি আঁরার মুখদি মিথ্যা হতা বাইর ন অয়। মিছা হতা হইয়েরে যদি অনে রুজা লই যদি মিছা হতা হইয়ন দে অয়, অনর রুজার সওয়াব নষ্ট অই যাইবো। 2 নম্বর আরেক্কান রুজা থাইয়েরে গুনাহ আছে, বড় গুনাহ, ইয়ান অইয়্যে দে গিবতর গুনাহ। কিয়র গুনাহ? গিবত। নাম হুইন্নন নে গিবত? গিবতর গুনাহ। গিবত মানে কি? অইদ্যবানে অনে অইন্য হনো মুসলমান ভাইয়র এন এক্কান হতা অথবা হাম, ইবার এন এক্কান হাজ অথবা হতা আরেকজনর সামনে অনে নকল গরিগিয়ন, উল্লেখ গরিগিয়ন, স্মরণ গরিগিয়ন, ইবার হানত গেলে অথবা ইবার সামনে থাইলে ইবাত্তু হারাফ লাগে, ইবাত্তু হারাফ লাগিবো। ইয়ানরে হয় দে কি? গিবত। ইয়ানরে হয় দে কি? গিবত। হনো মানুষ যদি রুজা থাইয়েরে গিবত গরে, রুজা থাইয়েরে গিবত গইল্যে রুজার ফরজ আদায় অইবো, ঠিক আছে, ইবা রুজা ন থাহে হোয়া যাইবো। কিন্তু রুজা থাইয়েরে যদি হনিক্যা গিবত গরে দে অয়, রুজার সওয়াব নষ্ট অই যাইবো। কিয়া? হদ্দে গিবতর গুনাহ যিয়ান আছে ইয়ান রুজার সওয়াবরে তো নষ্ট গরের তো গরের। শুধু রুজার সওয়াব নয়, গিবতর দ্বারাই দুনিয়াত অনে যেদিন আমল গরিবান, আমল বেগ্গিন নষ্ট গরি দে গিবতে। যার গিবত গরিবান ইবার এডে যাইবো। এতল্লা হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الغيبة أشد من الزنا. রসুলে ফরমাদ্দে হত বড় হতা, হদ্দে গিবতর গুনাহ ইয়ান জেনার গুনাত্তুনো বারা মারাত্মক। গিবতর গুনাহ জেনার গুনাত্তুনো বারা গিবতর গুনাহ মারাত্মক। হদ্দে হুজুর কেনে? গিবত মানি তো আরেকজনে দুষ গরিগিয়ে দে এইল্যা এক্কান দুষর হতা হঅন। গিবত মানি ইয়ান নয় নে? ন গরে দে ইয়ান হঅনর নাম গিবত দে নে, গরিগিয়ে দে ইয়ান হঅনর নাম গিবত দে? গরিগিয়ে দে ইয়ান, আরেক্কা সহজ ভাষায় বুঝন। আঁসা হতা হঅনর নাম গিবত। আঁসা হতা হঅনর নাম গিবত। মানে অনর উগ্গো ভাইয়ে এক্কান হাম গরিগিয়ে, সইত্যভাবে গরিগিয়ে দে। ইবার অইদ্যবানে ইয়ান অনে আরেকজনর সামনে হঅন অইয়্যে দে গিবত। ন গরে দে, ন হয় দে, এইল্যা এক্কান বানাই হঅন ইয়ান বুহতান। ইয়ান গিবতত্তুনো আরো মারাত্মক। গিবত জেনাত্তুনো মারাত্মক, বুহতান গিবতত্তুনো মারাত্মক। মুসলমান সমাজত আমলদার মুসলমান এহন হাজার হাজার ফাইবান, কিন্তু এন হদিন হাজ বর্তমান বাইর অইয়্যে, যিনর দ্বারায় মানুষ অলর আমল ইন্দি গড়াত আছে, ইন্দি নষ্ট অওয়াত আছে। এই ফেসবুক, কি? Facebook, YouTube, internet, অনে হনো উগ্গো মুসলমানর এন এক্কান দুষর ফিছে ফরিগিয়ন, হনো উগ্গো মুসলমানর এন এক্কান দুষর ফিছে অনে ফরিগিয়ন। অইত ফারে দুষ ইয়ানত্তুন আল্লাহর বান্দা ইবায় তওবা গরি ফেলাইয়্যে। হনো উগ্গো আল্লাহর বান্দা, ইবার বিয়াফারে এক্কান দুষ অনে জানন। কিন্তু এনও সম্ভাবনা আছে দে, অনে তো মাইনষর দিলর হালত ন জানন। ইবার যে দুষর হতা অনে হইতো লাইগ্যন ফেসবুকত, ইবায় দুষ ইয়ানত্তুন তওবা গরি ফেলাইয়্যে, আল্লাহর হাঁছে মাফ চাই ফেলাইয়্যে। এরফরও ফতি বছরে বছরে ইন রিপ্লাই অর, ঘুরের, আইয়ের। পোস্ট এক্কান 1 বছর অইলে আবার নুয়া আইয়ের, ইয়ান ফতি বছর নতুনভাবে আবার অনে শেয়ার দিয়ন। কিয়ল্লাই? টার্গেট কি? ইতারে জাতির সামনে বেইজ্জত গরি ছাড়িগিয়ে। ইতার দুষ ইয়ান মাইনষে বেগ্গুনে জানক। এই চঅনিয়া। তইলে অনর টার্গেট কি? ইবারে জাতির সামনে কলঙ্কিত গরন, বেইজ্জত গরন। কি লইয়েরে? এন এক্কান দুষ লই, যে দুষানত্তুন অইত ফারে ইবায় তওবা গরি ফেলাইয়্যে। রসুলে ফরমাদ্দে, উম্মত, এই দিন দিন নয়, আরো দিন আছে। তুঁই যদি হনো উগ্গা মুসলমানর এন এক্কান দুষর ফিছে ফরি গিয়ো, যেই দুষ্যানত্তুন অইত্তারে ইবায় তওবা গরি ফেলাইয়ে, মৃত্যুর আগে আগে এই দুষে দুষারোপ বানাই অনরে জাতির সামনে আল্লায় বেইজ্জত গরিবো দুনিয়াত। হতা বুঝাই ন জানি। হনো উগ্গা মুসলমান আরেক মুসলমানর এন এক্কান দুষর ফিছে ফরি গিয়ে, যেই দুষ্যানত্তুন ইবায় তওবা গরি গিয়ে। কিন্তু আঁই কেন গরি ন জানি। আল্লায় মাফ গরি দিয়ে, আঁই পোস্ট ডিলিট গরি দি ন ফারি। আঁই শেয়ার দিয়ানি, লাইক গরানি, কমেন্ট গরানি বন্ধ গরি দি ন ফারি। আঁই আইজো আছি দুষ ইয়ান লই। রসুলে ফরমাদ্দে, যারা এইল্লা আরেকজনর দুষর ফিছে ফরে, যে দুষ্যানর ফিছে ফরি গিয়ে, এই দুষে দুষারোপ বানাই, দুনিয়ার মইধ্যে মানুষ ইবার আল্লায় বেইজ্জত গরিবো, আখেরাতর মইধ্যে ইবার সমস্ত দুষ বেগ্গিন জাতির সামনে পেশ গরি দিবো আল্লাহ। ইয়ান হত বড় গুনা চঅ, এক মুসলমান আরেক মুসলমানর দুষর ফিছে ফরন। ও ভাই, দুনিয়াত হনিক্কা ফেরেশতা ন। অনে একজনরে তুলিবল্লাই আরেকজনরে ফেলাইতে লাইগ্গন। একজনরে তুলিবল্লাই আরেকজন ফেলা ন ফরে না? যারে তুলিতে লাইগ্গন, ইবা দুষর ঊর্ধ্বে ন। যারে ফেলাইতে লাইগ্গন, ইবাত্তুনও বেগ্গিন দুষ ন। হতা বুঝাই ন জানি। এতাল্লা রসুলে ফরমাদ্দে, হনকিয়ার দুষর ফিছে ন ফরিবান, ইবার গুন্নান চঅ। ইবাত্তু দুষ ন থাইবো কি? ফেরেশতা অলত্তু না গুনা নাই, নবী অলত্তু গুনা নাই, সাহাবায়ে কেরাম অল সংরক্ষিত। এই সারা পৃথিবীত যত মানুষ আইবো, বেগ্গুন পাপিষ্ঠ। দ্বীনর খাতিরে নবী অলরে আল্লায় নিষ্পাপ রাইক্কে। আবার নবীর সম্মান রক্ষার্থে, নবীর ইজ্জত রক্ষার্থে সাহাবায়ে কেরাম, নবীর ছাত্র অলরে আল্লায় অমার্জিত, আল্লায় এইল্লা হনো প্রকারর ঘোষণা ন দে, বরং আল্লায় নবীর সাহাবী, নবীর ছাত্র অলরে রজিয়াল্লাহু আনহুম ওয়া রাদু আনহুর ঘোষণা দিয়েরে অগ্রিম ইতারার বেগ্গিন আল্লায় মাফ গরি দিয়ে। এই দুই দল ছাড়া, নবী, সাহাবী, পৃথিবীত যত বড় পীর অইবো, যত বড় গউস, কুতুব, আবদাল দাবি গরিবো গরক, এন হইত ফারিবো না, আঁর জীবনত হনো গুনা নাই, এন হইত ফারিবো না। এতাল্লাই মানুষ অলর দুষর ফিছে ফরন, ইয়ান মারাত্মক গুনা। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরক, আমিন হঅ। তইলে গিবতর গুনা ইয়ানও মারাত্মক। জেনার গুনাত্তুনও মারাত্মক কা? গিবতর গুনা জেনার গুনাত্তুন মারাত্মক হইয়ে দে রসুলে হাদিসত। কিয়া? অনেক কারণ আছে। মুহাদ্দিসিনে কেরাম অলে লেহেদ্দে, হদ্দে যারা গিবত গরে, ইতারা ইয়ানরে গুনা মনে গরি ন গরে। গিবতরে গুনা মনে গরি গরে না। যারা গিবত গরে, ইতারা মনে গরে দে, এই সময় হাডানর। আঁই এক্কান হতা বারবার হই। রমজানর মইধ্যে জুহরর ফরেদি আসরত্ত ফইয্যন্ত টাইম ইয়ান বেশি লাম্বা দে ন যায় দিবো। এইল্লা মসইদর ফিলারে ফিলারে, ডেবালে ডেবালে, জুহরর নমাজ ফরি, এলান দি, ফাঁচ-ছ জন এক্কানদি বই বই, এই গম মাইত্তে মাইত্তে আসরত্ত সময় হাডায়। ইতারা মনে গরে দে ইয়ান কি হাডার দে? সময় হাডার দে, আসলত সময় হাডার দে নয়, এবাদতর মাস ইবাত আল্লায় যে গণহারে সোয়াব দের, সোয়াবগিন হাডি দের দে। নিজর ঠেঙত নিজে কুড়ুল মারের দে। নিজে এদিন হষ্ট গরি রুজা তাইয়েরে 15, 15.5 ঘন্টা, 16 ঘন্টা, এদিক্কিন হষ্ট গরি, গরম সইজ্য গরি রুজা তাইয়েরে, গিবত গরি গরি রুজার সোয়াবগিনত ফানি ঢালি দের দে। গিবতর গুনা যিয়ান আছে, ইয়ানরে গুনা মনে ন গরে। জেনা ইয়ানরে গুনা মনে গরে। এতাল্লাই গিবতর গুনা জেনার গুনাত্তুনও মারাত্মক। কিয়া? জেনা ইয়ানরে মাইনষে গুনা হিসাবে মনে গরি গরে। গিবতরে গুনা উদ্দো মনে ন গরে। এতাল্লাই জেনার গুনাত্তুনও বারা গিবতর গুনা মারাত্মক। যেহেতু গিবতর গুনারে গুনা উদ্দো মনে ন গরে, এতাল্লাই গিবত গরি তওবা ন গরে। জেনারে গুনা হিসাবে মনে গরি গরে, জেনার গুনাত্তুন তওবা গরে। হনো উগ্গুয়া বন্দায় যদি জেনার গুনাত লিপ্ত অইয়ে, আতিক্কার দিন বুঝত আইস্যে, ইবা আল্লার হাঁছে তওবা গরিবো না ন গরিবো? জেনা গরি গিয়ে দে মানুষ ইবা আল্লার হাঁছে তওবা ন গরিবো? কিয়া? ইবা জেনার গুনা ইয়ানরে গুনা মনে গরি গরি গিয়ে দে, একদিন না একদিন কি গরিবো? আল্লার হাছে তওবা গরিবো। কিন্তু গিবতত্তুন কেউ তওবা ন গরে, কিয়া ইবা গুনা তো মনে ন গরে, তওবা কিল্লা গরিবো? 3 নম্বর হারন, জেনার গুনার মইধ্যে শুধু আল্লার হক নষ্ট অইয়ে দে। গিবতর গুনার মইধ্যে আল্লার হক নষ্ট অইয়ে, বন্দার হক নষ্ট অইয়ে। না বলে কেনে? হনো উগ্গা মানুষ যদি আরেকজনর গিবত গরে, যেমন এই এলাকার হনো উগ্গা মাইনষে মৌলানা জুনাইদ সাবর গিবত গইল্লো, যিবা গিবত গরিগিয়ে হবর ইয়ান মৌলানা জুনাইদ সাব ফইয্যন্ত আইজো ন আইয়ে হানত, ইবার হানত, ইবা ন জানে। ইবা এডে আনুবরর দোয়ানর এডে বই বই গরিগিয়ে দে, ইবা এডে ঘরত। হদ্দে যেতক্ষণ ফইয্যন্ত যার গিবত গরিগিয়ে ইবার হানত ন আইয়ে, এতন ফইয্যন্ত ইয়ান আল্লার হক। এতন ইয়ান হার হক? আল্লার হক। আল্লাত্তুন মাফ চাইলে আল্লাহ মাফ গরি দিবো। যদি হবরগান, যিবা গিবত গরিগিয়ে ইবার হবরগান মৌলভী জুনাইদ সাব ফইয্যন্ত আইগিয়ই, ইবার হানত আইগিয়ই, হদ্দে ইয়া বন্দার হক অই গিয়ই, বন্দার হক। তইলে গিবতর মইধ্যে আল্লার হকও আছে, বন্দার হকও আছে। জেনার মইধ্যে শুধু আল্লার হক। এতাল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। 5 নম্বর, গিবতর গুনা জেনার গুনাত্তুন মারাত্মক কা? হদ্দে জেনার গুনা ইয়ানর মইধ্যে গোপনীয়তা রক্ষা গরি গরা যায়। না? হনো উগ্গা মানুষ যদি জেনার গুনা গরে, জেনা গরে, ইবা কি তিন ফতর মাথাত গরে না? নয়। রাস্তাঘাটে ন গরে। জেনার গুনা ইন গরিবার আগে বহুত ডইল্যা প্ল্যান গরি, গোপনীয়তা রক্ষা গরি, সমাজত কেউ ন জানে ফান। জানিলে বদনাম অইবো দে। আতিক্কে ছবি মারি ফেলাইত ফাইল্যে, ভিডিও গরি ফেলাইত ফাইল্যে, ফেসবুকত যাইয়েরে ভাইরাল গরি দিবো, আঁর ইজ্জত নষ্ট অইবো। এতাল্লাই জেনার গুনা গোপনীয়তা রক্ষা গরি গরা যায়, কিন্তু গিবতর গুনা প্রকাশ্যে গরে। না? চার দোয়ানত বই, মসজিদত বই, ফইর ঘাঁডত বই, ঘরত বই, গোপনীয়তা রক্ষা ন গরে। এতাল্লাই প্রকাশ্যে গরেদ্দে গিবত ইয়ান মারাত্মক, গোপনীয়ভাবে গরেদ্দে জেনার গুনাত্তুন বারা। 6 নম্বর, জেনার গুনায় জেনা গরইন্যারে নরম বানায়। জেনার গুনায় জেনা গরইন্যারে কি বানায়? নরম বানায়। যেমন, হনো উগ্গা মানুষ জেনা গরি, ইবার দিল্লান ছোডো অই যাগই, ডরাই যাগই ইবা। হায়রে, কি গরি ফেলাইলাম? শয়তানি ধুকাত ফরি হনো আল্লার বন্দায় যদি জেনার গুনাত লিপ্ত অই যাগই, আল্লাহ বেগ্গুনরে হেফাজত গরো। হনো উগ্গা আল্লার বন্দা যদি শয়তানি ধুকাত ফরি জেনার গুনাত লিপ্ত অই যাগই, দিল্লান ছোডো অই যাগই। আঁই এত বড় এক্কান গুনা কেনে গরি ফেলাইলাম? তইলে জেনার গুনায় জেনা গরইন্যারে গুরা বানাই ফেলায়। ইবার দিল্লান ছোডো অই যাগই। এত্তর গুনা কেনে আঁই গইল্লাম? গিবতর গুনায় গিবত গরইন্যারে অহংকারী বানায়। কিয়া? গিবত গরেদ্দে এডে, আরেকজন হরাফ, আরেকজন এন, আরেকজন এন, এন হদ্দে এডে, এর ভিতরে শব্দ আরেগ্গুয়া নাই? কি? আঁই গম। এইল্যা উগ্গুয়া নাই নে? এই আঁই গম শব্দ ইবাই উগ্গুয়া মানুষর ফুরা জীবন ধ্বংস অইবল্লাই আঁই গম ইয়ানই যথেষ্ট। আর কিছু ন লাগে। আর কিছুর প্রয়োজন নাই। এতল্লা গিবত গরেদ্দে মানুষ ইবা আরেকজন হরাফ, আরেকজনর গিবত গরেদ্দে এর ভিতরে উগ্গুয়া শব্দ আছে দে কি? ইতে হরাফ, আঁই গম। হদ্দে গিবতর গুনায় গিবতর গরইন্যারে অহংকারী বানায়, জেনার গুনায় জেনা গরইন্যারে ছোডো বানায়। কি ইবা জেনা গরিবাত্তুন ডরাই যাগই দে, গুনা গরিগিয়ে দে, ইবা আল্লার হাছে ছোডো অই যাগই। আর গিবত গরইন্যা গিবত গরি আরেকজন হরাফ, আরেকজন ছোডো, ইয়ান হইতো যাই ইবার বড়ত্ব যিয়ান আছে, ইয়ান মানুষর সামনে প্রকাশ পায়। তইলে গিবতে নম্র বানায়, জেনায় কি বানায়? নম্র বানায়, গিবতে অহংকারী বানায়। এতল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। হদ্দে জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। কিয়া? ইয়ানর 7 নম্বর হারন অইয়্যে দে, গিবতর দ্বারায় হাসদ সৃষ্টি অয়। গিবত ইয়ান এন এক্কান গুনা, ইয়ান আরেক্কানরে টানে। গিবতর দ্বারায় হাসদ সৃষ্টি অয়। যেমন, অনর যদি হনিক্কা গিবত গরে, ইয়ান অনর হানত আইস্যে। ওডা, রমজাইন্না এতুন টিঁয়া মাইনষরে দান গরর, হ্যাঁ, অমুকরে ফত্যি বছর 10,000, 15,000 টিঁয়া দস। ইতে কেন গরের চা গই, কেন গরের দে। বউয়ে তোর বন্নাই গরের দে, ওডা তোর গিবত গরের দে। এঁ হইয়ার, ইবার দিলর মইধ্যে ইয়ান ফুরি থাইক্যে। ইঁ হদি হতা অইল নিয়া। ইতারে আঁই যিয়ান যেত্তে চাই তাঁই দির। তারফরেও ইতে আঁর গিবত গরের দে। দিলর মইধ্যে হিংসার আগুন ধরি গিয়ে। সুযুগে ফাইনে যায়। তইলে গিবতর গুনা ইয়ানে আরো এক্কান গুনারে দাওয়াত দিয়ে। কিয়র গুনা ইয়ান? হিংসার গুনা। এই হিংসার গুনা যিয়ান আছে, ইয়ান গিবতর চাইয়ে কম নয়। হিংসা যিয়ান আছে ইয়ান গিবতত্তুন বারা হম নয়। কিয়া? গিবতর দ্বারায় ডাইরেক্ট যাগই নি, হিংসার দ্বারায় ফুরিয়েরে যাগই। উগ্গুয়া অইয়্যে দে, হদিন, হদুন মানুষর সম্পদ এনে আতত্তু ফেলাই দেঅন সাগরত। আর উগ্গুয়া অইয়্যে দে, অইনত ফুরি যঅন গই। দুনিয়ানর দ্বারায় সম্পদ যারগই, দুনিয়ানর দ্বারা কি যারগই? সম্পদ যারগই। সম্পদ অইয়্যে দে কি? সওয়াব এরি। গিবতর দ্বারায়ও সওয়াব যারগই। তবে হেনে সাগরত ফেলাই দিয়ে ফান যারগই দে আর জনর আমলনামাত। হাসদর দ্বারায়, হিংসার দ্বারায়ও সওয়াব যারগই। কিভাবে যারগই দে? অইন লাগি যারগই দে এরি। হাদিস শরীফত আছে দে, قال رسول الله صلى الله عليه وسلم: إياك والحسد، فإن الحسد يأكل الحسنات كما تأكل النار الحطب، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে ফরমার, হদ্দে হাসদত্তুন বাঁচো, হিংসাত্তুন বাঁচো। হিংসা হারে হয়? দুয়ো জিনিস, উগ্গুয়ার নাম অইয়্যে দে হাসদ, আর উগ্গুয়ার নাম গিবতা, আর উগ্গুয়ার নাম গিবত, আর উগ্গুয়ার নাম তাজাসসুস, আর উগ্গুয়ার নাম বুহতান। এই ফাঁচ্চান ছওয়ান অফরাধ, ইন বলে মুসলমান অলর ইমান আমলল্লাই ক্যান্সার। ইমান আমলল্লাই কি? ক্যান্সার। ফাঁচ্চান ছওয়ান বড় বড় অফরাধ। এত্তুন আলোচ্য বিষয় আইস্যে দে গিবত, হাসদ। হাসদ হারে হয়? আরেকজনর নিয়ামত দেইয়েরে দিলর মইধ্যে জ্বলন সৃষ্টি অন। আরেকজনর নিয়ামত দেইয়েরে দিলর মইধ্যে জ্বলন। এইল্লা এক্কান জ্বলানি সৃষ্টি অন। ইবার নিয়ামত্তিন যাইতই, আঁর এডে আইতো, এইল্লা এক্কান আকাঙ্ক্ষা গরন। অথবা হমাজ আঁর এডে ন আইলেও ইবার গিন ধ্বংস অই যক গই। এত মানুষ ব্যবসাত মাইর হায়, ইতে মাইর ন হায় নে? এত মাইনষর দুঃখর সংবাদ আঁর হানত আইয়্যে, ইতার দুঃখর সংবাদ আঁর হানত সব সময় অপেক্ষাত থাহন। ইবারে হয় দে হিংসা, ইবারে হয় দে কি? হিংসা, ইবা হারাম। আর উগ্গুয়া আছে দে গিবতা, ইবা জায়েজ। যেমন আরেকজনর নিয়ামত দেইয়েরে আল্লাহর হাঁছে দোয়া গরন, "ও আল্লাহ, দুনিয়ার সরকারে দিলে হমি যাগই, ফুরাই যাগই। অনত্তু তো দিলে ন ফুরায়। অনে ওই আঁর ভাই ইবারে যেইল্লা নিয়ামত দিয়ন, ইবার গিন ইবাত্তু থক, ফাইল্লে আরো দঅ ইবারে। আঁরে ওইল্লা নিয়ামত দিলে তো ন হমের, ইবারে যেন দিয়ন, আঁরেও দঅন।" ইবা গুনাহ অইবো না? না। ইবা গিবতা, ইবা জায়েজ আছে। ইবা গরিত ফারিবা। আরেকজনর নিয়ামত দেইয়েরে নিজেও আল্লাহর হাঁছে নিয়ামতল্লাই দোয়া গরন, ইবার ধ্বংস কামনা ন গরি, ইবার উন্নতি কামনা গরন, ইবারে হয় দে গিবতা, ইবা জায়েজ। হাসদ অইবল্লাই হয়তো নিজত্তুন ইবার ধ্বংস কামনা গরা ফরিবো। মানে ইবার ইন ধ্বংস অই যক গই। অথবা ইবার গিন আঁর এডে আই যক গই। ইবারে হয় দে কি? হাসদ। এই হাসদ ইবার দ্বারায় ফোয়ানা লাহরিত আগুন ধরাই দিলে যেন আগুনে লাহরি নষ্ট গরি দে, আমলর মইধ্যে হাসদ যদি এর হনকিয়ার দিলত থাহে, আমলর মইধ্যে আগুন ধরি যাগই, আমল বেগ্গিন বরবাদ যাগই। তাইলে রুজা থাইয়েরে যদি হনকিয়ে গিবত গরে, গিবত গরনর দ্বারা রুজার সোয়াব নষ্ট অই যাইবো। গিবতর গুনায় হাসদর গুনারে টানে, এতাল্লাই জেনার গুনাত্তুন বারা গিবতর গুনা যিয়ান আছে ইয়ান মারাত্মক। আবার হদিন গিবত আছে দে, ইন গরন্নান ফরজ। ওয়া, এতন হইলাম দে গিবত গরন হারাম, এতন হইলাম দে কি গরন? গিবত গরন হারাম, আসলত হারাম। ইমামে বুখারী রহমতুল্লাহি আলাইহি, যে বুখারী শরীফ লেইখ্যে, ইমাম বুখারী রহমতুল্লাহি আলাইহির জীবনীর মইধ্যে আছে দে, ما غبت أحدا, আঁই ফুরা জীবনত হনকিয়ার গিবত ন গরি, منذ علمني الله تعالى أن الغيبة حرام, যেদিন অইতে আঁই আল্লার ফক্কত্তুন এ হতা জানিত ফাইল্লাম, কোরআন হাদিসর মাধ্যমে এ হতা জানিত ফাইল্লাম দে, গিবত গরন্নান হারাম। ইয়ান আঁই যেদিন অইতে জাইন্নি, মিত্যুর আগ ফইয্যন্ত আঁই এক শব্দ হনকিয়ার গিবত ন গরি। অ হুজুর, ইন ইতারা ফাইরগে দে, আঁরা ফাইরগিয়ুম না? চেষ্টা গইল্লে ফারিবান। অনত নাই, চেষ্টা গইল্লে ন ফারিগিয়ুম? আঁরার ফটিয়া মাদ্রাসার হযরত বোয়ালী সাহেব হুজুর রহমতুল্লাহ আলাইহি, হুজুরর সামনে হনকিয়ে গিবত গইল্লে, হুজুরে বলে হইতো দে, ও শয়তান আইস্যে, আস্তাগফিরুল্লাহ ফরো। তুঁই গিবত গইল্লা কে, তুঁই হান্ডা ন হঅ, আঁই ফুনিলাম কে, আঁইও হান্ডা ন হাই। অত তুঁই উডি যঅ গই, নইলে আঁই যাইরগই। গিবতত্তুন বাঁচিবার উফায় এই দে ইয়ান। অত গিবত গরের দে ইবারে মানা গরো, ও গিবত ন গরিগিয়ুম। দেহা যাদ্দে মানা গরনর ফরও ইবা গরাত আছে। অনে উডি আইযন দে। এছাড়া বাঁচনর আর হনো উফায় নাই। আঁরার ফটিয়ার বোয়ালী সাহেব হুজুর রহমতুল্লাহ আলাইহি ফুরা জীবনত হনকিয়ার গিবত ন গরে। হুজুরর রুমত যাইয়েরে হনকিয়ার গিবত গইল্লে, হুজুরে ইবারে রুমত রাইয়েরে বাদ দি আইযিতো। চেষ্টা গইল্লে ফারে, চেষ্টা গইল্লে ফারে। সুফিয়ানে সৌরি রহমতুল্লাহ আলাইহি একজন বড় ফকিহ, মুজতাহিদ আলেম। ইবার হাঁছে একজনে যাইয়েরে ফুছার গরের, কইদ্দে, "হুজুর, ইমাম আবু হানিফা কেন?" এন হইয়ার সুফিয়ানে সৌরিয়ে হদ্দে, ইমাম আবু হানিফা মানুষ বখিল অইবো, কিরিফন। অথচ তামাম পৃথিবীয়ে জানে দে, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি নান সখী, দানবীর, এই যুগর মইধ্যে দ্বিতীয় আর হনকিয়া ন আছিল। এদিগ্গিন দান সখাওয়াত গইত্তো। কিন্তু সুফিয়ানে সৌরি, ইবা বড় আলেম, ইবা মাইনষরে হদ্দে ইমাম আবু হানিফা কি? কিরিফন, আতর সারদি ফানি ন গলে, বখিল। তো মানুষ যিবারে হঅ, ইবা হদ্দে, হুজুর, আঁরা তো ইয়ার উল্টা ফুন্নি। অ, কেন উল্টা ফুন্নি হদ্দে? অনে হন দে ইমাম আবু হানিফা কিরিফন। আঁরা তো জানি দে ইমাম আবু হানিফার হাঁছে উগ্গুয়া দুশমন গেলেও ফিরাই ন দে। ইবা বেশি দানবীর। ইবা তো মাইনষরে বেশি দে। অনে কিরিফন হন দে, বখিল হন দে। সুফিয়ানে সৌরি হদ্দে, ও মাইনষরে দে মানি, ইবা মাইনষরে টিঁয়া ফইসা দে। সোয়াব ন দে দে। কি ন দে দে? ইমাম আবু হানিফা কিরিফন মানি কিয়ত কিরিফনতা গরে দে? সোয়াবর ইন্দি কিরিফনতা গরে দে, বুহালতি গরে দে। কেনে? ইবা মাইনষরে টিঁয়া দে, সোয়াব ন দে। সোয়াব ন দে মানি ইবা গিবত ন গরে দে। কি ন গরে দে? কিয়া গিবত গরন মানি, অনে আঁর গিবত গরিগিয়ন মানি কি? অনে আঁর গিবত গরিগিয়ন মানি, অনর সোয়াব ইন আঁর এডে আইগিয়ই নি, আঁর গুনা ইন অনর এডে গিয়ই। লাভ অইয়্যে দে আঁর ন? এতল্লা হনিকিয়ে গিবত গইল্লে ইনর জোয়াব ন দিবান, ইনর প্রতিবাদ ন গরিবান। ইতে যা গরিত ফারে, ইতে কি গরিত ফারে? যত গরিত ফারে গরুক। অনত্তু ইনর সময় অরে। কি ইনর দ্বারা অনর লাভ অইয়্যে দে না? সোয়াব ফাইলান দে মফত। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি কিরিফন মানি, ইমাম আবু হানিফা জিন্দেগিত হনিকিয়ার গিবত ন গরে, সোয়াব যাগই দে। এতল্লা ইমাম আবু হানিফা সাবে হদ্দে, হদ্দে ও তোঁয়ারা হনিকিয়াত্তুন গিবত গরা ফইল্লেও মা বাফর গিবত গরিবি। ঘরর টুনি ঘরত লাগক, ঘরর সোয়াব ঘরত থক। তুঁই তোঁয়ার বাফর গিবত গইল্লে, তোঁয়ার সোয়াব ইন তোঁয়ার বাফর এডে যাইবো দে। মার গিবত গইল্লে, মার এডে যাইবো দে। এতল্লাই গিবত গরন যিয়ান আছে, ইয়ানর দ্বারা সওয়াব নষ্ট অই যাগই। কিয়ামতর মাঠত বলে বউত মানুষে আমলনামা চাইবো এন গরি। এডে দেইবো দে এন এন হদিন সওয়াব, যিন ইবা হনদিন ন গরেদ্দো। তে আল্লারে হইবো দে, আল্লাহ, ইন তো আঁর ন ফানলার সওয়াব। ইবা আমলনামা আরেকজনর ফানলা। ইন আঁই ন গরি, এডে আগিয়ে দে। হদ্দে তুঁই ন গইল্লে কি অইবো? তবে ইন গরইন্যা মাইনষে তোঁয়ার গিবত গরগিল দে, ইতারার সওয়াব ইন তোঁয়ার এডে আগিয়ে দে। দেইক্কো নিয়া? তইলে গিবত গরন মানি আঁর হামাইয়া সওয়াব ইন আরেকজনরে দি ফেলন। এতল্লা গিবত হারাম, গিবতত্তুন বাঁচিবান। হদিন গিবত আছে দে গরন নান ফরজ। ন গইল্লে অসুবিধা, ন গইল্লে গুনাগার অইবো। হদ্দে হুজুর, এইল্লা হইল্লে গিবত আবার? মুহাদ্দিসিন অলে হাদিস বর্ণনা গরে দে এডে, রাবি অল লইয়েরে হদিন কালাম আছে এডে, রাবি অল, হাদিস বর্ণনাকারী অলর হদিন জীবনী, জরহ তাদিল হয়। যারা ইমামুল জরহ ওয়াত তাদিল আছে, হযরত আমিরুল মুমিনিন ফিল হাদিস আব্দুল্লাহ ইবনে মুবারক, হাফেজ ইবনুল হাজার আল আসকালানি, এভাবে বড় বড় যারা, হ্যাঁ, ইমামুল জরহ ওয়াত তাদিল, ইতারা হাদিসর গ্রহণযোগ্যতার, হাদিসর মান বাড়াইবার লাই মানুষ অলর জীবনী লইয়েরে রিসার্চ গরন। ইনর সম্পর্কে দুস্তাইল অবগত গরি দন। ইয়ান ইতারাল্লা ফরজ। কিয়া? যাতে গরি হনগ্গা মানুষত্তুন মিছা হতা হঅনর অভ্যাস বেশি। এহন ইমাম বুখারী রহমতুল্লাহ আলাইহি জানিত ফারগি দে ইবার হাছে উগ্গা রসুলর হাদিস আছে। ইবা হাদিসর লাই যাইবো। অনে জানন দে ইবার দোষ ইয়ান। অনত্তুন ইমাম বুখারীর হাছে যাইয়েরে হঅ দিয়া ফরিবো, হুজুর, অনে মানুষ যিবার এডে হাদিসর লাই যাইতা লাইগ্গন, ইবার কালামত কিজিব গালেব, বেশ মিছা হতা হয়। ইয়া অনে গিবত হিসাবে হইলাম দে নয়। কিয়ল্লা হইলাম দে? রসুলর হাদিসর মইধ্যে যাতে গরি হনো মিথ্যুকর বানোয়াট শব্দ ন ঢুকে, ইয়ানল্লা বুলিয়েরে ইমামুল জরহ ওয়াত তাদিল যারা আছে ইতারা হাদিসর মান গ্রহণযোগ্যতা বাড়াইবাল্লা বুলি ইতারাল্লা জায়েজ, আঁল্লাই দে অনল্লা নয়। 2 নম্বর, হনগ্গা মানুষ ইসলামর এন এক্কান বিষয় লই সাধারণ মানুষ অলর সামনে উপস্থাপন গরিগি, যিয়ান ইসলাম পরিপন্থী, মানুষ গুমরা অই যারগি। এইল্লা বউত বিধান নাই? বহু বিধান আছে এইল্লা। ইসলামর বহু বিধান আছে, যিনর দ্বারা বর্তমান সচরাচর এগোজা ফিতনা ছড়ার, এগোজা ফিতনা। এহন আঁই এদ্দে অনে আইয়েরে যদি মাইকত গরি, ইন যদি জাতির সামনে উপস্থাপন ন গরি, তইলে ইতারার ফাঁদত ফরি সাধারণ মানুষ যুন আছুন গুমরা অই যাইবো। সাধারণ মানুষ যারা কোরআন হাদিসর গভীর জ্ঞান ন রাহে, ইতারা গুমরা অই যাইবো। এতল্লা উম্মতর হক্কানি আলেম অল যারা আছে, ইতারাত্তুন ইসলামর যে সমস্ত বিধান লইয়েরে হনিকিয়া যদি এরে দ্বিমত পোষণ গরি মানুষরে বিভ্রান্তি গরে, সাধারণ পাবলিকরে বিভ্রান্তিত্তুন বাঁচাইবাল্লাই আলেম অলর উঅর ওই আলেম অলর গিবত গরন ফরজ। এত অনর দায় বউ বে এন হইলে, হয়তো মলই অলর তো আর হনো হাম নাই, বউ বে শুধু গিবত গরন। ইবা দুষ এক্কান গরি গিয়ে রিয়ে হোয়া ফরে। এই, কি হইলি দি? কেন হোয়া ফরে মানে? কেন হোয়া ফরে মানে কি হইলাম তাহলে? ইবা একজনর হতা লই হাজার হাজার মুসলমানর আকিদা নষ্ট অইবো, আমল নষ্ট অইবো। আর আঁই গিবতর ডরে বই থাকিয়ুম। ইবার নাম ইসলাম নয়, নুরু সালাম। ইসলামর বিধান কি? হনিকিয়া ইসলামর সূক্ষ্ম হনো বিষয় লইয়েরে যদি জাতির সামনে ভুল উপস্থাপন গরিয়েরে যদি মানুষ বিভ্রান্তি গরের দে, ইয়া ন গরের জাগায় জাগায় তারাবির নমাজ আষ্ট রাহাত, 20 রাহাত ফইল্লে দুজকত যা ফরিবো। ন হঅ জাগায় জাগায় যাইয়েরে? জুয়াব দঅ না। ইন জাতির সামনে জুয়াব দিয়া ন ফরিবো? ইন মানুষরে জানাই দিয়া ন ফরিবো? ইনও গিবত না? এতল্লা যে সমস্ত জাগাত ইসলামর হনো বিধান লইয়েরে অইন্য হনিকে ফিতনা ছড়াইবো মানুষর মাঝে, ফিতনা ইনর জুয়াব দিবাল্লাই হক্কানি আলেম অলল্লাই ইতারার গিবত গরিয়েরে মানুষর সামনে লাইভত আইয়েরে ভিডিওর মাধ্যমে তামাম দুনিয়ার মইধ্যে ইতারার গিবত গরন ফরজ। এনে অনর দাবি, মলই অলে গিবত গরন ফরজ দে ইয়ান জানো না? আগে ইন আছিল নে? ও ভাই, জোয়াব দন, আগে ইন আছিল নে? এত আধুনিক কিয়ল্লা মারর দে ধর্মরে লই? আগে মানুষর ভিতর হইজ্জা আছিল দে কি লইয়েরে? ইবা ওয়াবি, ইবা সুন্নি, ইবা হরা, ইবা দরো, ইবা তিতা, ইবা মিডা, ইবা নরম, ইবা চেট্টা। হইজ্জা আছিল দে। অন্তত ইমানর ফরে সর্বশ্রেষ্ঠ এবাদত এই নমাজ্জান পবিত্র আছে। আজিয়া ইহুদি খ্রিস্টান অলর ফাঁদত ফরি মুসলমান অল এনে নমাজ ন ফরের, ফরদ্দেত্তুন গাইট্টাত ধরি বাইর গরি। ও ভাই, অনত্তু মনে হইলে নিয়ত এডে বাঁধো, অসুবিধা নাই। আঁই অনরে আত লামাই দিম না। এব্বে ন ফরদ্দে ইতাত্তুন, চার দোয়ানত গুন্ডাগিরি গরেদ্দে ইতাত্তুন বারা এডে বাঁধি ফরদ্দে ইতে বউত গম নয় নি? অনরে দুঁরাই দিম না। মাইনষে এনে এবাদত গইত্তো ন আইয়ের, আইয়ের দুঙ্গা বাইর গরি দঅ। আগে নামাজ সম্পর্কে হনকিয়ার দ্বিমত এখতেলাফ ন আছিল। এই ইদানিং ধর্ম যে তারা জুতার ব্যবসায়ীর আতত দি ফেলাইয়ে, ইউটিউব উদ্দু ফেসবুক মার হাও গিয়ে গই বেগ্গুন, এই জাতির সামনে ইবা আরো বড় ধরনর রূপ ধারণ গরিবো চাই। আরো বড় ফিতনার রূপ ধারণ গরিবো। হারন কি? হারন অইয়্যে দে, এক সময় আঁরা ধর্মীয় নেতা মাইনতাম দে, ধর্মীয় গুরু মাইনতাম দে হারে? উম্মতর আলেম অলরে। এহন ধর্মীয় গুরু মানি দে ফেসবুক উদ্দু ইউটিউবরে। যে সমস্ত এলম দরস ভিত্তিক ন অইবো, উম্মতর সামনে এই এলম, সেই আলেম হনোদিন গ্রহণযোগ্য অইতো ন। দরস ভিত্তিক এলম অইবো। হনো উগ্গো ফোয়া এক্কান মাদ্রাসাত ফরে, এডে হেফজহানাত। এহন মা বাফে মনে গরেদ্দে ফোয়া ইবা হেফজহানাত আইস্যে। অনে অইলেন দে ইয়ত দোয়ান গরন। অনর দোয়ানর সামনে ফোয়া ইবা বই বইয়েরে কালা হায়। মাদ্রাসা ছুটি দিলে আবার বাড়িত যায়। হেন অনে উগ্গো সদর মানুষ, এলাকার মানুষ। এলাকাত উগ্গো ফোয়া আলেম অইবল্লাই, ইঞ্জিনিয়ার অইবল্লাই, ব্যারিস্টার অইবল্লাই, উগ্গো ফোয়া শিক্ষিত অইবল্লাই শুধু মা বাফেই যথেষ্ট নয়, এলাকার বেগ্গুনত্তুন সমানভাবে সহযোগিতা, সাপোর্ট থাআ ফরে, আন্তরিকতা থাআ ফরে। এহন অনে সদর, অনর দোয়ানর সামনে আই ফোয়া ইবা ফত্তিন আন্টিস কেলা হায়। মাদ্রাসা ছুটি দিলে আবার ঘরত যাগই। মাদ্রাসার উস্তাদে মনে গরেদ্দে ইতে তসুক দেখেন মাদ্রাসাত ন আইয়ে দে মানলাম। মা বাফে মনে গরেদ্দে আঁর ফোয়া হডে যার, মাদ্রাসাত যার। আসল ঘটনার মাঝখানে অনে জানন দে সদর অনে। ইতে মাদ্রাসাত ন যায়, ঘরত নাই, মাঝদি দোয়ানর ইয়ত কি কেলা হাদ্দে। এহন অনে যদি চিন্তা গরন, তো আঁই ইতার কা গিবত গরি, হেফজহানাত ফরদ্দে উগ্গো ফোয়া। আবার চান মানুষ, শুন শুন, আঁই ইতার গিবত গরি ফায়দা নাই। ইতার মধ্যে যাই মনে হয় গরু গা গিবতর নাই। এন হইলে ইসলামে হদ্দে নয়, ইয়ত অনল্লাই গিবত গরন ওয়াজিব। অনে যদি ইয়ত মধ্যে ফোয়া ইবার গিবত গরি, অত উস্তাদরে হোয়া ফরিবো, নইলে মা বাফরে হোয়া ফরিবো। আর নইলে ফোয়া ইবা উস্তাদে মনে গরিবো দে অসুখ দে ঘরত ন আইয়ের, মা বাফে মনে গরিবো দে আঁর ফোয়া ফত্তিন মাদ্রাসাত যার, ইয়ানর ভিত্তিতে ইতার ফুরা জীবন লাইফ নষ্ট অই যাইবো, এলমত্তুন মাহরুম যাইবো, অনে গিবত ন গরানির হারনে। এতল্লা ইয়ত মধ্যে অনল্লাই গিবত গরন্নান ওয়াজিব, ইয়ত গিবত গরন্নান ওয়াজিব। আর হদিন গিবত গরন্নান জায়েজ, সবর গরন্নান উত্তম। যেমন, হনিকে অনর উঅর জুলুম গরি গিয়ে। অনর বরদিন্না জাগা মেডিয়ানি, তার ফরদিন সকালে দেহা যাদ্দে, রাতিয়া অনর জাগা দিয়ান, অনে কনফার্ম অইয়ন। বেইন্না সঅরে মেডি ভরার। কিরে, এডে আঁর জমিনত কে মেডি ভরর? কেন তোর জমিন? পৌরসভার গিয়াসে হসাইয়া বেগ্গিন আঁর জমিন। আর আঁরার দেশত এক্কান নিয়ম দে, টিঁয়া দিলে যেঁত্তে যেইল্লা বানাইত ফারে দে। এহন অনে যদি বাফর দিন্না জাগা ইয়ান রক্ষা গইত্তো চাইলে, যারা জুলুম গরি জাগা ইয়ান দহল গরি হার, অনে মজলুম, ইতারা জালেম। তে অনে যদি হন না, ইতারার হতান যদি কুর্টত যাইয়েরে হই, হনকিয়ার হাঁছে যাইয়েরে হই, তো উগ্গো গিবত অইবো ন হই, ন হওয়ার তাইলে বরদিন্না জাগা আরাইবা আর হদ্দিন বাদে লাইত্তে সমাজত্তুন বাইর গরি দিবো। ইয়ত ইসলামে হদ্দে, তুঁই যেত্তে মজলুম অইয়ো, তোঁয়াত্তুন জালেমর বিরুদ্ধে, তুঁই জালেমর জুলুমর শিকার অইয়ো দে মজলুম হিসাবে উপরস্থ যেডে গেলে সমাধান অইবো, এডে যাইয়েরে হঅন্নান তোঁয়াল্লা বুলি ফরজ। ইয়ান গিবত অইতো ন? গিবতর ইক্কা চাইয়েরে বই তাইলে বিঁডার তলত যাইবো। ইয়ানও গিবত অইবো না? আর হদিন গিবত, ইন গিবত নয়, হোয়া ফরিবো। যেমন, বিয়া শাদির ক্ষেত্রে যাই, বিয়া শাদির ক্ষেত্রে যাইয়েরে হনিক্কা অনত্তুন মশওয়ারা তোয়াইয়ে, ফরামর্শ তোয়াইয়ে। ওবা, অমুক জাগাত আঁই এক্কা মাইয়াফুয়া চাই। এহন আঁর লাই ফ্যামিলি ইয়ান, মাইয়াফুয়া আঁর লাই কেন? অনে জানন দে, ইতারা মানুষ হারাফ। হনো বউতে শান্তি ন অইবো। মাইয়াফুয়া ইবা বেশি হারাফ মাইয়াফুয়া, ইবা উগ্গা ভালা নেককার ফুয়া। এইল্লা যদি অনে যদি জানন, তইলে হতাবাত্তারা হইবার আগে, আবার চাইন, হতাবাত্তারা যদি অই যায়গই দে অয়, এত্তে যাইয়েরে যদি অনে ভাঙি দন, তইলে ইয়ান বিরাট এক্কান ফসাদর রূপ ধারণ গরিবো। হতা কনফার্ম অইবার আগে ফরামর্শ হিসাবে অনে ইবারে তকিয়ায়ে কালাম গরি হইবেন। ইতারার হানত হবর গেলেও যেন বনি ন অয়। তকিয়ায়ে কালাম গরিয়েরে ইয়ান হইবেন। নাইলে অইন্য জাগাত চাইলে ভালা অইবো, এন গরিয়েরে। তইলে হদিন জাগাত হনো উগ্গা সদরে 1 কেজি এডে 950 গ্রাম, ইয়ান অনে জানন। মানুষ বেগ্গুন ইবার এডে লাইন ধরে বাজার গরিবল্লাই। ইবা ফতি কেজি 50 গ্রামর দ্বারা কাস্টমাররে ঠকার। তো অনে মানুষ অলরে ধুকাত্তুন বাঁচাইবল্লাই হইত ফারিবেন, অমুকর দোয়ানত ওডা 1 কেজি 50 গ্রাম হম, ইতাত্তু বাজার ন গরিস। এন হইত ফারিবেন। ইনর দ্বারা গিবত অইতো নয়। গিবত অইবো দে হঁত্তে? অনে যদি আরেকজনরে সংশোধন গরিবার নিয়তে এক্কান হতা আরেকজনরে হন, ফুয়া উগ্গা শতানি নাই গরের। অনে মহতমিম সাবরে যাইয়েরে হইয়্যন দে, হুজুর, এই ফুয়া ইবা এইল্লা এইল্লা গরের। ইয়ান হইয়্যন দে কিয়ল্লাই? ফুয়া ইবার সংশোধনল্লাই। ইন গিবত নয়। এই ছাড়া আর এনে বই বই, ইতে এন গরিগিয়ে ফলানা, দশানা, ইন হন গিবত, ইনর দ্বারা রোজার সোয়াব নষ্ট অই যায়গই। এতল্লা গিবত গরিয়েরে, রোজা তাইয়েরে যারা গিবত গরে, রোজার সোয়াব নষ্ট অই যায়গই। আঁরা প্রত্যেকেই রোজা তাইয়েরে গিবত গরানিত্তুন, যেই গিবতর গুনা জেনার গুনাত্তুনও মারাত্মক, এইল্লা গিবতর গুনাত্তুন আঁরা বেগ্গুনে নিজরে বাঁচাইয়্যুম, দশরেও বাঁচাইয়্যুম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হন। ইফতারর আগে দোয়া কবুল অনর টাইম, আঁরা প্রত্যেকে দোয়া গরি। আসলর মইধ্যে বউত হতা হইবার হনাইল্লা মন মানসিকতা ন আছিল। রমজানত রোজা লইয়েরে এদ্দুর লাম্বা হতা হইত ফাইজ্জুম দে ইয়ানর আঁত্তু এদ্দুর বল আছে দে, আঁই হই ন ফারি। রোজা তাইয়েরে দি হতা হইত ফাইজ্জুম দে, আল্লাহ যা হই, আঁই তো বেগ্গিন চেষ্টা গইজ্জি সহি হতা হইবল্লাই। যদি হনো ভুল ত্রুটি অই যায়গই দে, শয়তানর ফক্কত্তুন ওয়াসওয়াসার হারনে, ইয়ান আল্লাহর হাছে মাফ চাইর, সহি হতা ইন আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন হন। আজিয়া যে সমস্ত যুবক ভাইঅল অক্লান্ত পরিশ্রম এবং মেহনত গরি এক্কান ইফতার মাহফিলর আয়োজন গরি, বউত মাইনষে আরেকজন ইফতার গরাইলে ইফতার গইত্তো ন চায়, হসন আঁর সব তিনকিতারে দিয়ে। হ্যাঁ, হয় নয়, ভুল ধারণা। আল্লাহর এডে হনো কমি নাই ও। আল্লাহর এডে হনো কমি নাই। হনিকা হনিকার ইফতার গরাইলে ইয়ান ইফতার গরিবেন, ইয়ান গ্রহণ গরিবেন। এতল্লাই ইয়ানর দ্বারাই ইফতার গরইন্নায়ও সোয়াব ফাইবো, অনর সোয়াবত্তুন হনো ন কমিবো। তো আজিয়া যারা আয়োজন গরিগিয়ে, আল্লাহ তারার আয়োজনরে বরকতময় গরুক, আয়োজনরে কবুল গরুক। বিশেষ গরি এক তো রমজান মাস, ইফতারর আগে দোয়া কবুল অনর টাইম, শুক্রবার আসরর ফরে মগরিবর আগে দোয়া কবুল অনর টাইম। আঁরা বেগ্গুনে দোয়া গরি, আল্লাহ পাক রব্বুল আলামিন আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবর বাসিন্দা অইয়্যে, ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. أستغفر الله العلي العظيم. أستغفر الله العلي العظيم. أستغفر الله العلي العظيم الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله، لا ملجأ ولا منجا من الله إلا إليه. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته. قضيته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا مشكلا إلا حللته، ولا بلاء إلا دفعته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا رب العالمين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, পবিত্র রমজান মাস, পবিত্র জুমার দিন, ও আল্লাহ, আসরর ফরে মাগরিবর আগে, ইফতারর আগে, দোয়া কবুল অনর টাইম, জুমা বর্গে দিন আসরর ফরে, রমজান মাসত ইফতারর আগে, ও আল্লাহ, এইল্লা এক্কান বরকতময় টাইমর মইধ্যে আঁরা হদুন গুনাগার গোলাম, ও আল্লাহ, অনর দরবারর মইধ্যে দুইয়ান ভিক্ষার হাত টানি ধরগি আল্লাহ, অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার এই ইফতার মাহফিলর যারা আয়োজন গইরগে, এন্তেজাম গইরগে, টিঁয়া দি, ফুইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, প্রত্যেকর মেহনতরে অনর দরবারত কবুল আর মঞ্জুর ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা যারা হাত টাইন্যি আঁরার মইধ্যে অনেকে অসুস্থ আছি, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার এই ইফতার মাহফিলর উসিলায়, ইয়া আল্লাহ, এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর পরিবেশ, নামাজর পরিবেশ কায়েম গরি দেন আল্লাহ। ইয়া আল্লাহ, এই এলাকার যদুগ্গুন মুরব্বি অল, বিশেষ গরি আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন অন্ধকার কবরর মইধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি মওলা। ইয়া আল্লাহ, আঁরার যারার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন অন্ধকার কবরত শায়িত আছে, ও আল্লাহ, পবিত্র রমজান মাসর উসিলায়, জুমার দিনর উসিলায়, ইফতারর আগে দোয়া কবুল অনর সময়, ও আল্লাহ, আঁরার মুরব্বি অল যারা কবরর বাসিন্দা অইয়্যে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, আঁরা যারার মুরব্বি অল এহন বাঁচি আছে, হায়াতত বরকত দান ফরমা। আঁরা বেগ্গুনরে সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমা, সুস্থতার নিয়ামত নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার ইফতার মাহফিলরে কবুল ফরমা। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গইরগে, প্রত্যেকর সহযোগিতারে কবুল ফরমা। যেদুগ্গুন ব্যবসায়ী ভাই অল আছে, ব্যবসার দিন বদিন তরক্কি উন্নতি দান ফরমা। সমস্ত গুনারত্তুন, ক্ষতিত্তুন, নুকসানত্তুন হেফাজত ফরমা। ইয়া আল্লাহ, রোজাত আইয়েরে মিছা হতা, গিবত, শেকায়েতত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমা। ও আল্লাহ, পবিত্র রমজান মাসর উসিলায় আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দেন আল্লাহ। পবিত্র রমজান মাসর উসিলায় আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দেন আল্লাহ। ও আল্লাহ, আঁরা বেগ্গুনরে লাইলাতুল কদরর ফজিলত দান গরি দেন আল্লাহ। ও আল্লাহ, অনর পয়গম্বরে বদদোয়া দিয়ে, যারা রমজান ফাইয়েরে জীবনর গুনাহ মাফ গরাইত ন ফারিবো, তারাল্লা বুলি বদদোয়া, অভিশাপ। ও আল্লাহ, রমজান শেষ অইবার আগে আগে অনে আঁরা বেগ্গুনর জীবনর গুনাইন মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমা। ও আল্লাহ, আঁরা প্রত্যেকর ফোয়াছা যারা আছে, আঁরার ফোয়াছারে নেককার, দিনদার, হক্কানি, রব্বানি আলেম, আলেমা বানা। ইয়া আল্লাহ, এই এলাকার যদুগ্গুন ব্যবসায়ী অল আছে, ব্যবসার দিন বদিন তরক্কি দান ফরমা। চাকরিজীবী অলর চাকরির মইধ্যে বরকত এবং পদোন্নতি দান ফরমা। কৃষক অলর কৃষি হাজত বরকত দান ফরমা। ও আল্লাহ, এই এলাকার সমস্ত যুবক ভাই অল যারা নাকি বাইরে চলাফিরা গরে, ও আল্লাহ, গাড়ি ঘোড়ার এক্সিডেন্টর মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমা। প্রবাসী ভাই অলরে প্রবাসর মইধ্যে আল্লাহ ইজ্জতর সহিত তারারে হায়াত হাডাইবার তৌফিক দান ফরমা। ও আল্লাহ, প্রবাসী ভাই অলরে আবার ফুনরায় দেশর মইধ্যে সহি সালামতে আইবার তৌফিক দান ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা খুঁজিত ন জানির, চাইত ন জানির, পবিত্র রমজান মাসর উসিলায়, ও আল্লাহ, আঁরা যেদিন দুনিয়াত্তুন যাইয়ুম গই, আঁরা বেগ্গুনর মউত্তান ইমানি মউত হিসাবে কবুল ফরমান আল্লাহ। খাতেমা বিল ইমান নসিব গরিগন আল্লাহ। খাতেমা বিল ইমান নসিব গরিগন আল্লাহ। খাতেমা বিল ইমান নসিব গরিগন আল্লাহ। ও আল্লাহ, আতরাফত যদিক্কিন দ্বীনি মাদ্রাসা আছে কবুল ফরমা। যেদিগ্গিন মাদ্রাসা আছে কবুল ফরমা। ও আল্লাহ, আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅ। আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দঅ। মা বাফর গুনাহ মাফ গরি দঅ। মা বাফর গুনাহ মাফ গরি দঅ। ও আল্লাহ, খাতেমা বিল ঈমান নসিব গরি দঅন আল্লাহ। খাতেমা বিল ঈমান নসিব গরি দঅন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.